여자가 어떻게 된 건지 물어보시길래 아버님이 저승사자 보셨다고 말씀하시죠? 라고 얘기했어요. 어떡해. 여자는 깜짝 놀라면서 고개를 끄덕이는 거예요. 며칠 전에 아버지가 잠을 자다가 가위에 눌렸는데 저승사자가 바로 옆에 서 있었다고 하셨대요. 안 돼. 아저씨 마. 너무 무서워서 두 눈을 감으려고 해봤지만 그때 저승사자가 허리를 툭 숙이더니 어떡해. 여러분을 묘하고 오싹한 세계로 초대합니다. 전국에서 신발 줍기로 소문난 무속인들의 토크쇼. 기묘한 이야기. 기묘한 이야기. 왜 립싱크 하세요? 왜 립싱크 하세요? 타이밍을 놓쳤어요. 타이밍을 몰라서. 자, 오늘의 기묘객. 네, 안녕하세요. 부부가 유나입니다. 반갑습니다. 안녕하십니까. 아나운서 조정식입니다. 초대해 주셔서 고맙습니다. 다시 이렇게 SBS 다시 오고 이런 건 괜찮아요? 그럼요. 아, 그럼요. 아, 요즘 세상 많이 좋아졌네요. 그럼요. 전혀 상관없습니다. 아니, 근데 부부걸에서는 거진 다 나왔던 것 같아요. 네, 이제 제가 마지막 순번으로 그러니까요. 민영입니다. 반갑습니다. 근데 오늘 이제 간다고 하니까 이제 은지 언니가 또 네. 너무 재밌겠다 이러는 거예요. 근데 오늘 너무 저는 오늘 두 분도 기운이 좋은 분들인지 선생님들이 이따가 봐주실 거예요. 자, 기묘한 이야기를 들려주실 우리 6분의 무속인 분들을 만나보도록 하겠습니다. 흐려진 터의 운기를 틔워 가족의 평온과 화합을 빌어주는 무속인 하나보살님입니다. 반갑습니다. 우리 6분의 선생님들께서 어떤 이야기를 들려주실지 기대가 되는데요. 오늘의 주제 확인해 보겠습니다. 자기함에 있습니다. 오. 기묘한 이야기 이번 주제는요. 오. 잔치입니다. 잔치. 제가 세상에서 제일 좋아하는 게 잔치국수예요. 아, 맛있긴 해요. 네. 네. 잔치하면 뭐가 생각나시죠? 잔치하면 일단 뭐 제일 먼저 떠오르는 건 결혼식. 그렇죠. 너무. 불잔치? 돌잔치, 개업식 이럴 개업식, 때. 오픈할 개업식. 때. 그쵸. 요즘 파티가 되게 다양해진 게 네. 뭐 젠더 리빌 아, 맞아요. 뭐 그런 것들도 하고 요즘 그죠? 맞아. 브라이덜 샤워도 하고 맞아요. 그죠? 너무 해보고 싶은 잔치예요. 네. 자, 좋은 일이 생기면 다들 잔치부터 하잖아요. 최근에 갔거나 기억에 남는 혹시 잔치가 있으신지. 저 같은 경우에는 아무래도 아나운서다 보니까 네. 지금 뭐 한 10년 넘게 결혼식 사회를 좀 이제 많이 맞아, 보는 맞아. 편이고 봄이나 가을에는 매주 갈 때도 있는 것 같고요. 맞아. 저는 근데 위문 공연도 잔치라고 하나요? 그럼요. 제일 큰 잔치 아닙니까? 거기 있는 분들이 신이 나는 게 잔치라고 한다면 우리 부부걸간 사실 위문 공연이 제일 잔치죠. 최고지. 그 왜냐면은 진짜 잔치라고 생각할 만큼 엄청 장난 아니거든요. 아 그럼요. 네. 역주행하고 그 뒤로 뭐지 계속 뭐 인생 잔치가 잔치 아닙니까? 그쵸. 좋은 기회 많이 줘서 사람들한테. 맞죠. 궁금한 점이 있는데요. 우리 이국주 씨가 좋아하는 잔치국수. 그렇죠. 이제 꼭 먹잖아요. 아직도 이제 뭐 결혼식장 가면은 잔치국수가 꼭 다 있는 데 있어요. 코스 마지막에 꼭 또 들어가 있고. 너무 좋아요. 이렇게 조그맣게라도 그죠? 아, 그건 화나요. 예. 이게 왜 잔치국수를 먹는 거예요? 국수는 길게 뽑은 면발처럼 인연이 길게 이어져라라는 의미가 있어요. 그래서 결혼식이나 개업식에 잔치국수가 자주 나오는 거예요. 실도 원래 그런 의미로 맞아. 실도 있잖아요. 그래서 우리가 생일날에도 네. 이제 긴 면을 해서 먹기도 하잖아요. 그게 장수하라고. 이제 장수하라고. 여러 의미가. 아예 몰랐네. 아, 그럼 난 진짜 장수하겠네요, 저는. 아, 진짜. 면을 또 좀 좋아하시고 그죠? 저 오죽해서 제 유행어 호로록이었겠어요. 그러니까. 저는 매주 제 생명을 늘리고 있었던 거, 연장하고 있었던 거예요. 와, 나쁜 게 아니었네요. 자, 우리 이야기를 또 듣다 보니까요. 두 분의 인생의 잔칫날이 궁금해지는데 우리 유나 씨가 궁금한 게 굉장히 많으실 것 같아요. 늦는다는 게 어느 정도의 나이가 늦은 제가 거의 39, 40? 맞아. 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 나도 그렇게 맞아. 생각했어. 39에서 40 초반. 맞아. 아 진짜.
39에서 40운기가 들어서야 내가 결혼을 한다고 하더라도 실패할 수가 없고 남자로 인해서 눈물을 흘리지 않습니다. 사실 자식이 그렇게 많이 보이지는 않거든요. 있어야 하나? 외동이라든지 아니면 많아야 둘인데 제가 보이는 거는 자식이 어쨌든 본인 이 세 가지의 합을 조금은 갖다 주시는 형국이기 때문에 결혼은 조금은 늦지만 자식운은 있다. 알겠습니다. 감사합니다. 유나 씨가 하나 뽑아주시죠. 저는 이거를 뽑겠습니다. 초록색으로. 자, 오. 제가 뽑은 이야기는 춤추는 저승사자입니다. 야, 너무 저승사자가 춤췄다고 하니까 조금 귀여워지네요. 저는 항상 저승사자 너무 무서운 얘기들만 들었어가지고. 이거 춤추는? 춤추는 기가 세다. 저승사자. 난 보고 무섭다 생각도. 진짜 저 좀 귀엽다 생각했는데. 이 이야기의 주인공은 누구신가요? 하나보살님. 이번에 들려드릴 이야기는 잔치집에 불청객의 놀이터가 되어버렸던 사연입니다. 놀이터 됐어 지금. 와. 불청객. 하루는 중년 여자분의 전화점사를 보는데 조만간 초상이 날 것 같다며 도와달라고 하는 거예요. 어머나. 아니 날것 무속인도 같아. 아닌데 갑자기? 갑자기. 몇 달 전에 아버지 회갑잔치를 했는데 그때만 해도 술을 드시면서 노래도 부르고 춤도 출 만큼 정정하셨대요. 하지만 장기침을 심하게 하더니 한순간에 알아 누우셨다는 거예요. 병원을 다녀봐도 병명도 없고 상태가 좋아지질 않으니까 이젠 집에서 요양만 하는 상황이라고 하더라고요. 아버지가 너무 걱정됐던 여자는 여러 방면으로 수소문을 했고 마지막이라는 심정으로 저한테 전화점사를 예약했다고 하셨어요. 마지막에 선생님들 찾아. 일단 아버지의 사주를 받아봤더니 명이 다 한 것도 아니었고 상문살을 탄 것도 아니었는데 귓가에 곡소리가 들리는 거예요. 곡소리? 뭐지? 그런데 한 가지 이상했던 점은 어떤 여자가 곡소리를 내는데 마치 웃음을 참는 것처럼 킥킥거리는 소리가 들리더라고요. 그 순간 신령 할머니께선 웃음소리가 담장을 넘어갔어. 무슨 소리가? 저는 여자에게 제가 들은 것들을 설명해 주면서 집에 한번 방문해도 되겠냐고 물어봤고 날짜를 잡은 뒤 직접 찾아가게 됐죠. 직접 가셨구나. 그 집은 시골 마을 입구 쪽에 있었는데 시골 마을. 가까이 갈수록 역한 냄새가 진동하는 거예요. 안방 근처에 가니까 코를 움켜쥘 정도로 너무 심했어요. 문을 열어보니까 여자의 아버지가 침대에 누워서 주무시고 계셨는데 옆에 저승사자가 붙어 있더라고요. 그런데 저승사자는 마치 잔치라도 난 것처럼 춤을 추고 있는 거예요. 그 광경을 보고 있으니까 왜 이런 일을 겪고 있는지 알겠더라고요. 여자가 어떻게 된 건지 물어보시길래 아버님이 저승사자 보셨다고 말씀하시죠? 라고 얘기했어요. 어떡해. 여자는 깜짝 놀라면서 고개를 끄덕이는 거예요. 며칠 전에 아버지가 잠을 자다가 가위에 눌렸는데 저승사자가 바로 옆에 서 있었다고 하셨대요. 안 돼. 아저씨 마. 너무 무서워서 두 눈을 감으려고 해봤지만 그때 저승사자가 허리를 툭 숙이더니
어떡해. 그 순간 아버지가 누워있던 곳이 순식간에 불구덩이로 바뀌고 온몸이 타들어가는 고통을 느끼다가 잠에서 깨어났다는 거예요. 뭔가 잘못했나? 그러니까 뭐가 씌었거나 데려가야 되니까. 저승사자 무슨 아니네. 그 말씀에 저는 아버님이 본 게 저승사자가 아니라고 딱 잘라 얘기했어요. 아니야. 그럼 뭐야? 저승사자를 흉내내는 원한기였거든요. 야, 또 흉내도네. 이런 귀신 또 처음 보네. 코스프레 한 거야? 먼저 부정한 기운을 누르고 이 집에 온 순간부터 시선이 꽂혔던 옆집으로 갔어요. 문을 두드리니까 중년으로 보이는 남자가 나오더라고요. 무슨 일로 찾아오셨냐고 물어보길래 저는 무속인이라고 밝히면서 최근에 돌아가신 분이 있냐고 여쭤봤어요. 100% 있다. 한참을 머뭇거리던 남자는 자기 딸이 화재로 죽었다고 하는 거예요. 아이고. 아이고. 어머나 세상. 딸이야 또. 속살라. 역시나 제 예상이 맞았어요. 상황을 보아하니 옆집에서 딸의 초상을 치를 때 여자의 아버지는 바로 옆에서 회갑잔치를 했다고 아이고. 하더라고요. 잔치랑 그 초상 치르는 날이 겹쳤구나. 잔치야 겹치. 살이 붙은 거지. 원한기 입장에서 보면 젊은 나이에 사고로 죽은 것도 억울한데 담장 너머로 떠드는 소리부터 노랫소리까지 들리고 코앞에서 신나게 잔치를 하고 있으니 얼마나 부하가 치밀었겠어요. 맞아. 와, 이게 참. 남은 아파 죽겠네. 그래서 저승사자와 같은 모습을 한 채로 여자의 아버지한테 붙어서 탈을 일으키고 자기가 당했던 것처럼 그 앞에서 춤을 춘 거였어요. 화재니까. 결국 여자와 옆집 남자분에게 상황을 설명하고 그러게. 탈을 걷어내는 굿을 진행했습니다. 저건 살릴 수 있어. 젊은 나이에 세상을 등진 원한기도 잘 달래서 좋은 곳으로 올려보내줬어요. 얼마 후 여자에게서 연락이 왔는데 아버지가 건강을 점차 회복하고 있다면서 좋은 소식을 들려주셨습니다. 신기하다. 진짜. 아니 내가 잘못한 게 없는데 내가 왜 이거 그치, 그치. 굿을 해야 되고 이 비용을 들여야 되나라는 생각을 했는데 선생님들 항상 그러거든. 그럼 네 딸이, 네 아버지가 계속 아픈데 이런 얘기 들으니까 어쩔 수 없이 억울하긴 하겠지만. 억울하긴 그래도. 하겠지만 해야 되는 건 거야. 아니, 아까 귀신이 저승사자랑 같은 모습으로 나타났다는 게 진짜 아까 들으면서 되게 소름 돋았거든요. 그럼 어떻게 저승사자랑 똑같은 모습으로 나타난 건지. 원래 잡기들은 사람들의 눈과 귀를 속일 수가 있어요. 장난치죠. 가족의 얼굴로 나타나기도 하고 예쁘고 멋진 모습으로 둔갑하기도 해요. 사연 속 아버지가 초상집 옆에서 계속 춤을 추고 노래를 불렀잖아요. 그래서 화가 난 원한기가 맞아. 자기가 당한 것처럼 안갚음을 하려고 일부러 저승사자와 똑같은 모습으로 나타난 거죠. 준 거지, 겁준 거지. 그럼 장례식장에 가보면 그 술을 마시거나 시끄럽게 얘기하거나 막 화투치고 그러고 막 놀고 계시는 분들도 계시잖아요. 그럼 이런 행동은 또 괜찮은 건지. 그게 왜냐면 또 이렇게 좀 화투치고 이렇게 거기서 같이 맞아요, 시간을 맞아요. 일부러 웃고. 친한 친구들이 오히려 좀 이제 시간 보내주고 그러죠. 맞아요. 개그맨들도 약간 그런 점에서 선생님들이 다 모여가지고 화투도 치고 밤새 같이 놀고 막 얘기도 하고 일부러 돌아가신 더. 분의 추억도 같이 막 얘기하면서 술 마시고 막 놀기도 하거든요. 저희는 좀 약간 좀 편하게 희극인이라 그러기도 했던 하지만. 행동들인데 근데 장례식장에서는 좋은 마음으로 추모해 주는 거는 괜찮아요. 네. 하지만 원한이 있는 사람들도 있잖아요. 네네. 근데 우리가 사람이 죽으면 3일 정도가 귀가 열려 있어요. 그래서 항상 좋은 말, 좋은 뜻으로 애도를 해줘야지 그렇지를 않으면 그게 되로 돌아올 수 있기 때문에 안 좋은 일이 있을 수도 그래, 있어요. 그래. 그래서 맞아, 모든 맞아. 사람들이 그 그래. 원을 조금은 푸시는 게
더 도움이 되지 않을까 제발 싶어요. 입이 가벼우신 분들 그런 데서 입을 좀 다물어야 돼. 장례식장 아유 잘 죽었어. 잘 죽었어. 절대 안 돼. 그럼 절대 안 돼. 절대 안 돼. 왜냐면 이 귀에 문이 열려 있어. 데려간다 데려가. 안 돼, 안 못된 돼, 짓 하면은 진짜. 진짜로. 본인한테 돌아와. 잔치는 단순한 축하의 자리가 아니라 보이지 않는 기운까지 모이는 자리일지도 모른다는 생각이 드네요. 신발 토크쇼 기묘한 이야기, 더 오싹하고 기묘한 이야기가 찾아옵니다. 주당이라는 게 이제 결혼을 앞둔 분들이 좀 조심해야 되는 것들 중에 하나인 거죠. 혼인주당. 우선 본인의 결혼 운이 들어와 있는 시기인지 살펴보는 게 중요합니다. 사주상 혼사가 막히는 해에 무리하게 진행하면 기운이 부딪힐 수 있거든요. 또 날짜를 잡아둔 상태라면 상갓집이나 큰 사고 현장처럼 부정한 기운이 머무는 곳은 피하는 게 좋습니다. 그러면 잔칫날 마가 낀다는 말도 있잖아요. 좋은 날에 비극이 터지면 일반적인 사고보다는 영향이 좀 더 클까요? 사자성어에 호사다마라는 말이 있잖아요. 좋은 일에는 반드시 마가 낀다는 뜻이에요. 잔칫날은 기운이 크게 요동치는 날이라 복만 들어오는 게 아니라 그걸 시샘하는 살도 들어오거든요. 그래서 예부터 큰 잔치 앞두고는 먼 길 가지 말고 남의 초상집은 근처도 가지 말라고 했어요. 내 기운이 잔치 준비로 한껏 열려 있을 때 밖에서 부정한 기운이나 슬픈 기운을 묻혀오면 그게 곧장 집 안으로 들어오고 그걸 주당이 들었다고 표현하는 거예요. 그래서 잔치를 앞두고는 입도 몸도 무겁게 해서 내 복을 지키는 게 가장 큰 방법입니다.